Phiyokjakmani ulni simino chini hakotorni laibumano joto hakotorni lukurokni thanigo phunugwi rikha agini haphang. Phiyaba 2014 bisio Narendra Modi montri bokhorok wngmani ulo hakotorni hukumu mukumuno mwthangwi toninani bagwi hakotorni lukurokni thani o dal bidal jorarogo samung khlaiwi tongkha. Tei Ingresrokni phaisingo jihad gosimung rwui hodano thansa khlaimani Birsa Munda. Swrangsalo Bhagwan Birsa Mundani 148 bisini achaima salno kitingwi Bharatiya Janata Party ni haste committee ni simi Mandai o songchajakmani kaisa pandao phaiwi manjak phaiwi o kokno samani nukjakha Pradesh BJP ni achukphang Rajiv Bhattacharjee no. Bo teibo sakhlaikha, jonojati rokni development wngkhe hasteni teibo mung kuchugo kanai hwnwi. Tei jonojati rokni hukumu mukumuno Bharat hakotorni bwskango twlangnani bagwi Bharatiya Janata Party samung khlaiwi tongo. Tei a jonojati songni risao kaisa sinimung tongo, chini hakotorni montri bokhorok bo risano phatar hasteni nograirok phaikha khe abono sokat khe yapharo hwnwi saklaikha bo. স্বাধীনতার পর থেকে আমাদের দেশের ইতিহাসটাকে বিকৃত করে যারা সেই সময় শাসক ছিল, তারা এই ভারতবাসীর কাছে, আমাদের কাছে ইতিহাসটাকে বিকৃত করে প্রস্তুত করা হয়েছিল। আর 2014-তে আমাদের দেশের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি আসার পর থেকে আমাদের কৃষ্টি, সংস্কৃতি, আমাদের পরম্পরাকে জিতিয়ে রাখার জন্য, তাকে জিইয়ে রাখার জন্য, মানুষের কাছে প্রস্তুত রাখার জন্য, মানুষের কাছে পৌঁছে দেওয়ার জন্য বিভিন্ন সময়ে বিভিন্ন প্রয়াস করেছে। আজকে আমরা খুব গর্বিত, আমাদের বিরসা মুন্ডা, যিনি ইংরেজদের বিরুদ্ধে এবং এই সমাজকে মানে একত্রিত করার জন্য যে প্রয়াস, যেভাবে উনি মানে জেহাদ ঘোষণা করে ওই সংগ্রাম করেছিলেন, তো ওনাকে, এই ভগবান বিরসা মুন্ডাকে এই শ্রদ্ধাঞ্জলি আজকের দিনে, আজকে 15ই নভেম্বর, তো আমরা শ্রদ্ধাঞ্জলি নিবেদন করছি এবং সারা ভারতবর্ষব্যাপী আজকের এই দিনটিকে জনজাতি গৌরব দিবস হিসাবে আমরা উদযাপন করছি। তারই অঙ্গ হিসাবে আমরা আজকে আমাদের রাজ্যে তো বিভিন্ন প্রোগ্রাম রয়েছে, আমাদের ভারতীয় জনতা পার্টির রাজ্য কমিটির পক্ষ থেকে এই জনজাতি গৌরব দিবসকে উদযাপন করার জন্য আমরা মান্দাইয়ে এখানে উপস্থিত হয়েছি। আমার সমস্ত অফিস বেয়ারার, আমাদের সাংসদ থেকে শুরু করে চেয়ারম্যান, সকলেই আমরা এখানে উপস্থিত হয়েছি। একটাই উদ্দেশ্য যে আমরা চাই এই রাজ্যের, আমরা মনে করি যে আমাদের সরকার মনে করে এই রাজ্যের জনজাতিদের বিকাশের মাধ্যমেই এই রাজ্যের উন্নয়ন সম্ভব। তাই জনজাতিদের কৃষ্টি, সংস্কৃতি, সমস্ত কিছুকে সমস্ত ভারতবর্ষে পৌঁছে দেওয়ার কাজ আমাদের ভারতীয় জনতা পার্টি সরকার করছে। তো আজকে আমরা খুব গর্বিত যে আমরা এই জনজাতি দিবসে আমাদের যে জনজাতিদের তৈরি রিসা, সেই রিসা আজকে শুধু ভারতবর্ষে নয়, সমগ্র বিশ্বে তার একটা পরিচিতি এনে দিয়েছে। এবং আমরা গর্বিত, আমাদের দেশের যশস্বী প্রধানমন্ত্রীও সেই রিসা ব্যবহার করেন। শুধু ব্যবহার করেন না, আমাদের বিদেশ থেকেও যদি কোনো প্রতিনিধি বা কেউ আসেন, মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদীজি সেই রিসা উপহার হিসাবে ওনাদেরকে প্রদান করেন। তো এটা ত্রিপুরাবাসী হিসাবে আমি গর্ববোধ করি। A salni pandao phaiwi manjak phaikha Mandai Mondolni achukphang Ajit Debbarma, Dagiphang Reboti Tripura, Pradesh BJP ni achukphang Tapas Bhattacharjee, Pradesh BJP ni tangphang Amit Rakit Akosong. Bureau Report, Kokkhorang.